ৱেলকম টু এছ পি এজুকেচন মু অজিত ৰায় আপোনাক স্বাগত কৰোঁ এছ পি এজুকেচন কু পিলা মানে গত ক্লাছৰ পূৰ্ব ক্লাছত আমি পঢ়িছিলে অভ্যাস কাৰ্য টু পইণ্ট ফ'ৰ যোনটাকি থাকিল তোমাৰ গৰিষ্ঠাৰণ গুণনীয় গু উপ আজি আমি যোৱা লঘিষ্ঠ গুণিতক লঘিষ্ঠ গুণিতক লাগে যোৱা

মৌলিক সাধাৰণ গুণনীয় গোটেই হ'ল মৌলিক সাধাৰণ গুণনীয় গোটেই হ'ল কোন নমিক ভাগ ক্ৰিয়া প্ৰণালী ক্ৰমিক ভাগক্ৰিয়া প্ৰণালী ତାହେଲେ ପିଲାମାନେ ଆମେ ଯିବା ଗୋଟିଏ ଗୋଟିଏ ବୁଝିବା ପ୍ରଥମେ ଯିବା ଆମେ କଣ ନା ମୌଳିକ ସାଧାରଣ ଗୁଣନୀୟକ ଏକରେ ଯିବା ମୌଳିକ ସାଧାରଣ ଗୁଣନୀୟକ ମୌଳିକ ସାଧାରଣ ଗୁଣନୀୟକ କଣ ଦେଖିବା ଦେଖ ପିଲାମାନେ ଦେଇଛି ମାନଙ୍କର ବାର ଅଠରର ଗସ ଆଗ ଆମେ କାଢ଼ିବା କ'ଣ କଢ଼ିବା ବାର ଅଠର ଗସ୍ ଆଗୁ ଯଦି ଆମେ ବାର ଅଠର ଗସ କାଢ଼ିବା ମୌଳିକ ସାଧାରଣ ଗୁଣ କେମିତି କାଢ଼ିବା ବାର ଆଗ ଲେଖିବା ବାରକୁ ଭାଙ୍ଗିବା ଦୁଇ ଦୁଗୁଣେ ଚାରି ତିରିକି ବାର ଅଠର ଲେଖିବା ଅଠର ଭାଙ୍ଗିବା ଦୁଇ ତିରିକି ଛଅ ତିରିକି ଅଠର ଯେତେବେଳେ ଲସ୍ ଆଗ କାଢ଼ିବା ଅତ୍ୟ ବହୁତ ଲସ୍ ଆଗୁ ফিজিকল টু কেমি বা উভয় এথাৰে থ'ব আগুৱা দেখা বাৰ অঁ ত'লে গোটেই দুই গ'ল বাৰ অঠৰ অলা তাৰপৰা দেখিব যা ব লিখিব বাৰ গোটেই দুই বঢ়ি অথৰে গোটেই তিনি বঢ়িছে ত'লে উত্তৰ কেতিয়া তিনি দুগুণে বাৰ তিৰিক ছ অথৰ আ লাগ পা কেতিছ হ'ব কেতিয়া হ'ব ছতিশ আমি এমতি অলগা প্রাণালী আমি আমি আপা প্রণা কম ক্রমিক ভাগ ক্রিয়া প্রণালী আমি কাড়ে বি উত্তর কত হব ছতিশ হব দেখ আমি ক্রমিক ভাগ ক্রিয়া প্রণালী দুই নম্বর ক্রমিক ভাগ ক্রিয়া প্রণালী ক্রমিক ভাগ ক্রিয়া প্রণালী দেখ উত্তরবি ছশ হব বার অঠর লিসশ কমিটি হচ্ছে বার ଅଠର କ୍ରମିକ ଭାଗକ୍ରିୟା କମା ଦେଇକି ଛାଡ଼ି ଛାଡ଼ି ଲେଖିବ ଦୁଇଟା ଏକ ଗୋଟେ ଗାର ଦେବ ଏମିତି ଏମିତି ସଂଖ୍ୟା ନେଉଥିବ ଯେମିତି ଛିଡ଼ୁଥିବ ବିଭାଜ ହେଉଥିବ ଦୁଇରେ ଦୁଇ ଶୋକ ବାର ଦୁଇ ନୂଆ ଅଠର ତା'ପରେ ଯିବା ତିନିରେ ତିନି ଦୁଇ ଗୁଣ ଛଅ ତିନି ତିରିକି ନଅ ତାହେଲେ ଲାଗୁ ଲାଗୁ କିଏ କିଏ ନା ଲାଗୁ ହେଲା ସବୁ ତାକ ଲାଗୁ ହେଲା ଦୁଇ ତିନି ଦୁଇ ତିନି ସାଇଟ୍ରେ କହିଲେ ଗୁ ଟୋଟାଲ୍ କଲେ ଲସ୍ ଆଗକୁ ଟୋଟାଲ୍ ଗୁଣିଦେବା ଯଦି ଆମେ ତାହେଲେ ଲସ୍ ଆଗକୁ ବାହାରିବ ଖାଲି ସାଇଡ଼୍ରେ ଗୁଣିଲେ ତାହେଲେ ଗସ୍ ଆଉ ବାହାରିବ ତାହେଲେ ତିନି ଦୁଇ ଗୁଣ ଛଅ ଦୁଇଗୁଣେ ବାର ତିରି ଛତିଶ ତାହେଲେ ପିଲାମାନେ ଆମର ପ୍ରଥମ ପ୍ରଣାଳୀ ଯେଉଁଟା ମୌଳିକ ସାଧାରଣ ଗୁଣ ନ ସେଥିରେ ବାହାରିଲା ଛତିଶ ଆମର କ୍ରମିକ ଭାଗକ୍ରିୟା ପ୍ରଣାଳୀ ବାହାରିଲା ଛତିଶ ଏହିପରି ଭାବରେ ଆମେ ଲସ୍ ଆଗକୁ କାଢ଼ିବା ଦୁଇଟି ପ୍ରଣାଳୀ ଯଦି ଆମେ ଲସ୍ ଆଗକୁ କାଢ଼ିବା ତାପରେ ଯିବା ଆମେ ଦେଖିବା ଲସ୍ ଆଗକୁ ଗୁ ମଧ୍ୟ ସମ୍ପର୍କ କ'ଣ ଅଛି

তাহলে আমি যদি লস আগুক গস আগুনে গুণবা তাহলে যেত বাহির সংখ্যা দেয় গুঁদেলে সেত আমি মনে কর দশ পনের দশ পনের পাঁচে কাটলে তালে গ সু হল কে গাগ হল পাঁচ লস আগু হতে লগু হল পাঁচ দুই পান গুণ দহ তিৰি কিছু লাগু গুণ ন গু অত্যবোতৰ লাগু গুণন গছ গু সেনে কেতিয়া তিৰিশ গুণ ন পাঁচ দেঢ়শ সংখ্যা দুয়ৰ গুণফল কাঢ়িবা সংখ্যা দুয়ৰ গুণফল ସଂଖ୍ୟାଦୟର ଗୁଣଫଳ ଦଶ ଗୁଣନ ପନ୍ଦର ଦେଢ଼ଶହ ଅର୍ଥ ଦୁଇ ସଂଖ୍ୟାର ଲାଗୁ ଗଶୁ ଗୁଣିଲେ ଉତ୍ତର ଯେତିକି ବାହାରିବ ସଂଖ୍ୟାଦୟକୁ ଗୁଣି ଦେଲେ ଉତ୍ତର ସେତିକି ବାହାରିବ ତାପରେ ଯିବା ପିଲାମାନେ ଆମେ ସିଧାସଳଖ ଅନୁସରଣକୁ ଯିବା ଅଭ୍ୟାସ କାର୍ଯ୍ୟ ଟୁ ପଏଣ୍ଟ ଫାଇଭ୍କୁ ଯିବା ଅଭ୍ୟାସ କାର୍ଯ୍ୟ କେତେ ଟୁ ପଏଣ୍ଟ ଫାଇଭ୍ ଦେଖ ଉଦାହରଣ କିଛି ଥିଲା ସେହିଭଳିଆ ଉତ୍ତର ବାହାରିବ ଜାଣିଛେ ଆମେ ଉଦାହରଣକୁ ଯିବାନି ଡାଇରେକ୍ଟ ସିଧାସଳଖ ଯିବା ଅଭ୍ୟାସ କାର୍ଯ୍ୟ ଟୁ ପଏଣ୍ଟ ଫାଇଭ୍କୁ ଦେଖ ଦେଖ ନହେଲେ ଉଦାହରଣ କରିଦେବା ଉଦାହରଣ ଦେଖ ପିଲାମାନେ ଉଦାହରଣ ଏକ ଦୁଇ ସଂଖ୍ୟାର ଗୁ ହେଲା ପାଞ୍ଚ ଲାଗୁ ଦୁଇଶହ ଅଶୀ ଗଶ ଆଗକୁ ପାଞ୍ଚ लस आगु दुईश असी त गो पैँतिस अन्यसङ्ग्या लस आगु गुण नगस काट्दो दुईश असी कि पाँच गुण्वा चौध प्रथम संख्या को द्वितीय संख्या गुणले हे चौदि जाने त ल आगको गस आगु गुणले जतिकि प्रथम संख्या को द्वितीय संख्या अर्थात दुई संख्या गुणले त्यतिकि हे जो लस आस आगो गुणला हे चौदश त संख्या दुई र गुणफल चौध प्रथम संख्या पैँतिस द्वितीय संख्या

ये तुम दुईटी उदाहरण था तर हमें अभ्यास कार्य टू पॉइंट फाइव हमें अच्छी अभ्यास कार्य टू पॉइंट फाइव देख पे अभ्यास कार्य टू पॉइंट फाइव कौन देखा क्वेश्चिन नंबर वन କୋଶ୍ଚିନ୍ ନମ୍ବର ୱାନ୍ ଦେଖ କୋଶ୍ଚିନ୍ ନମ୍ବର ୱାନ୍ କ'ଣ ଅଛି ଦେଲା ଦୁଇଟି ସଂଖ୍ୟାର ଲସ୍ ଆଗୁ ଷୋହଳ ଗୁଣଫଳ ଚଉଷଠି ତାହେଲେ ଗସ୍ ଆଉ କେତେ ଦେଖ କାଢ଼ିବା ପିଲାମାନେ ଦୁଇଟି ସଂଖ୍ୟାର ଲସ୍ ଆଉ ଦେଲା ଦୁଇଟି ସଂଖ୍ୟାର ଦୁଇଟି ସଂଖ୍ୟାର ଦୁଇଟି ସଂଖ୍ୟାର ଲସ୍ ଆଗୁ ଷୋହଳ ଲାଗୁ ଷୋହଳ ଗୁଣଫଳ ଗୁଣ ଫଳ ଦେଲା କେତେ ଚଉଷଠି ଲାଗୁ ଷୋହଳ ଗୁଣ ଫଳ ଚଉଷଠି ତାହେଲେ ଗ ସାକୁ କେତେ ଗଶକୁ କେତେ ପଚାରିଛି ଗସକୁ କେତେ ତାହେଲେ ଆମେ ଜାଣୁ ଯେ ଲାଗୁ ଗୁଣ ନ ଗସକୁ লাগু গুণ নু সেনে সংখ্যা দ্বয়ৰ গুণফল নাই নাই সংখ্যা দ্বয়ৰ গুণফল সংখ্যা দ্বয়ৰ গুণফল বুজিলা ত'লে লাগু গুণ ন গু সেই সংখ্যা দুণফল লাগু দে ষোল গছ আনা নাহি ସେମାନେ ସଂଖ୍ୟା ଦର ଗୁଣ ଫାଇଦେଲା ଚଉଷଠି ତାହେଲେ ଦ୍ୟାଟ୍ ଇମ୍ପ୍ଲାଏଜ ଗୁ ଇଜିକାଲ ଟୁ ଚଉଷଠି ଏପଟେ ଷୋହଳ ଗୁଣା ହେଇ ସେ ପିଲାଙ୍କୁ ହରିଦେବା ତାହେଲେ ଗସୁ ଇଜିକାଲ୍ ଟୁ କେତେ ହେଇଗଲା ଷୋହଳ ଚଉକୁ ଚଉଷଠି ତାହେଲେ ଗ ସକୁ ବାହାରିଲା ପିଲାମାନେ କେତେ ଚାରି ଯଦି ଦୁଇଟି ସଂଖ୍ୟାର ଲାଗୁ ଦେଇଛି ଷୋହଳ ଗୁଣ ଫଳ ଦେଲା ଚଉଷଠି ତାହେଲେ ଗ ସବୁ ପିଲାମାନେ ହବ କେତେ ନା ଚାରି କେତେ ହେବ ଚାରି ତାପରେ ଯିବା କୋଶ୍ଚିନ୍ ନମ୍ବର ଦୁଇ କି ଯିବା କୋଶ୍ଚିନ୍ ନମ୍ବର ଦୁଇ ତିନୋଟି ସଂଖ୍ୟାର ଗୁଣଫଳ ସର୍ବଦା ତାର ଗୁ ଲସ୍ ଆଗର ଗୁଣଫଳ ସହିତ ତିନୋଟି ସଂଖ୍ୟାର ଗୁଣଫଳ ସର୍ବଦା ତାର ଲସ୍ ଆଗୁ ଗୁ ଗୁଣଫଳ ସମାନ ଅଟେ କି পিলাম দুইটি সংখ্যার গুণফল অটে কারণ দুইটি সংখ্যার গুণ ফল সর্বদা তার গস আুণ লস আহত সৌছি তো তিনোটি সংখ্যা হচ্ছে তিনোটি সংখ্যার হব কি না আমি টেস্ট করা দেখ পিলা মানে তিনোটি সংখ্যার গুণফল তিনোটি সংখ্যার গুণ ফল যা মনে কর সংখ্যা के के दु चार छ तीन संख्या नाम मानक छोट छोट संख्या दुई चार छाया दई चार छ दुई दुई दुण चार दुई तीर छुगे के दई लस

গছ গ'ল দুই বাৰ দুগুণে চবিছ বাৰ দুগুণে চবিছ তাৰপৰা তিনোটি সংখ্যাৰ গুণফল তিনোটি সংখ্যাৰ গুণ ফল তিনি সংখ্যাৰ গুণফল হ'ল দুই চার ছ চারিগুণ আট ছ অচাশ তাহলে পিলা মানে আমি লেখিবা কোণ দুইট সংখ্যার গুণ ফল তিনোটি সংখ্যার গুণফল তার সর্বদা তার গসার গুণ তো সে অটে না অত্যব উত্তর আমি লিখবা তিনোটি সংখ্যার গুণফল सर्वदा तर गसगु नसगुर गुणफल समान अटे नाही। ସମାନ ଅଟେ ନାହିଁ କୋଶ୍ଚିନ୍ ନମ୍ବର ଦୁଇ କୋଶ୍ଚିନ୍ ନମ୍ବର ଦୁଇ ଗଲା ତାପରେ ଯିବା କୋଶ୍ଚିନ୍ ନମ୍ବର ତିନିକୁ କୋଶ୍ଚିନ୍ ନମ୍ବର ତିନି କୋଶ୍ଚିନ୍ ନମ୍ବର ତିନି ଦେଖିବା କୋଶ୍ଚିନ୍ ନମ୍ବର ତିନି କ'ଣ ଅଛି ଦୁଇଟି ସଂଖ୍ୟାର ଗ ସାଗୁ ଲାଗୁ ଯଥାକ୍ରମେ ତେର ଉଣେଇଶହ ଅଣାନବେ ଦୁଇଟି ସଂଖ୍ୟାର ଗୁ ଓ ଲାଗୁ ଯଥାକ୍ରମେ

ଦେଲା ତେର ଲାଗୁ ଉଣେଇଶହ ଅଣାନବେ ଉଣେଇଶହ ଅଣାନବେ ଦୁଇ ସଂଖ୍ୟାର ଗୁ ହେଲା ତେର ଲ ସାଗ ହେଲା ଉଣେଇଶହ ଅଣାନବେ ଯଦି ସେଥିମଧ୍ୟରୁ ଗୋଟିଏ ସଂଖ୍ୟା ଶହେ ସତର ହୁଏ ଗୋଟିଏ ସଂଖ୍ୟା କେତେ ଶହେ ସତର ଗୋଟିଏ ସଂଖ୍ୟା শে সত্তৰ গোটেই সংখ্যা শহে সত্তৰ গোটেই সংখ্যা শহে সত্তৰ হে ত্যা কেতে আমি জানিছো পিলা মানে লাগু গুণ নগ চাগু সেনে সংখ্যা দয়ের গুণফল সংখ্যা দয়ের গুণফল কে প্রথম সংখ্যা গুণন দ্বিতীয় সংখ্যা প্রথম সংখ্যা গুণন দ্বিতীয় সংখ্যা সংখ্যা দ্বয় গুণ দ্বিতীয় সংখ্যা তাহলে দুই সংখ্যার গ সব ল সব যদি গুণিল যেত হব প্রথম সংখ্যা দ্বিতীয় সংখ্যার গুণিল সেকি হব তাহলে লুকু হা কে উনিশশো অনানবে গুণন

ଉଣେଇଶହ ଅଣାନବେ ତେର ତିନ ସତେଇଶ ସାତ ରଖିଲା ଦୁଇ ତିନି ଅଷ୍ଟ ଚବିଶ ଦୁଇ ଛବିଶ ଛଅ ରଖି ନେଲା ଦୁଇ ତିନି ସତେଇଶ ଦୁଇ ଅଣତିରିଶ ନଅ ରଖି ନେଲା ଦୁଇ ତିନି କେତେ ଦୁଇ ପାଞ୍ଚ ଇଏ ଯାହା ଅଛି ଏକ ନୂଆ ନଅ ଏକ ଅଷ୍ଟ ଆଠ ଏକ ନୂଆ ନଅ ଏକ ଏକ ସାତ ନଅ ପନ୍ଦର ପାଞ୍ଚ ରଖିଲା ଏକ ନଅ ଆଠ ସତର ଏକ ଅଠର ଆଠ ରଖିଲା ଏକ

ଶହେ ସତର ଗୁଣନ ଦ୍ୱିତୀୟ ସଂଖ୍ୟା ଦ୍ୱିତୀୟ ସଂଖ୍ୟା ତାହେଲେ ଦ୍ୱିତୀୟ ସଂଖ୍ୟା କେତେ ଦ୍ୱିତୀୟ ସଂଖ୍ୟା ଇଜିକାଲ ଟୁ ଦୁଇ ପାଞ୍ଚ ଆଠ ପାଞ୍ଚ ସାତ ହରଣ ଶହେ ସତର ଶହେ ସତରେ ହରିବା ଆମେ ତାକୁ ଶହେ ସତରେ হৰিবা ত' শে সতৰ হৰিবা শে সত্তৰ দুুণে দুইশ্ৰ দুই পাঁচ ওলাই শে সতৰ দুগুণে দুইশ চৌতিশ এক একিলা সাত শে সত্তৰ কেৰ তই গ'ল দুইশ একৈশ ত'লে বিভাজ্যা কেতেৈশ দমপ্লাইজ দ্বিতীয় সংখ্যা ইজিকাল টু দুইশ একৈশ পেলাই দ্বিতীয় সংখ্যা বা কেতে একৈশ ত'লে দুই সংখ্যাৰ যদি লাগিব তেৰ সৰি গছ আকৌ তেৰ লাগে দি থাকিব উনৈশ অনা নব্বৈ প্ৰথম সংখ্যা যদি শে সতৰ ত' দ্বিতীয় সংখ্যা হ'ব কেতেইশ একৈশ পেলাই ধাৰাৰে কৰিবা আমি চাৰি নম্বৰ যা क्वेश्चन नंबर चार देख क्वेश्चन नंबर चार कौन नंबर चार देख रहा ग सा दुई चार गु कारण से सहित उत्तर दि पे देखा टिकमें मन कर दे दुई दुई चार यार गु के ଗ ଶାଗ ହେବ କେତେ ଦୁଇ ଚାରିର ଦୁଇ କେ ଦୁଇ ଦୁଇ ଗୁଣ ଦୁଇ ଲ ଶାଗ କେତେ ହେବ ନା ଦୁଇ ଦୁଇ ଗୁଣ ଚାରି ତାହେଲେ ପିଲାମାନେ ସର୍ବଦା ଲାଗୁକୁ ଗାରା ବିଭାଜ୍ୟ କଲେ ବିଭାଜ୍ୟ ହବ ଅର୍ଥ ଗ ଶାଗୁ ଦ୍ଵାରା ଲାଗୁ ସବୁବେଳେ ବିଭାଜ୍ୟ ସବୁବେଳେ ବିଭାଜ୍ୟ ଯେକୌଣସି ସଂଖ୍ୟା ନିଅ গ শাক দ্বারা লু সবুলে বিভাজ্য যেকোন সংখ্যা এঠি দেলা চৌদ ল সু দুইশ চারি হয়ে পি না তাহলে গ সুদ এটি কে না চৌদ লু দেশ চারি যদি গ গাগু দ্বারা লু বিভাজ্যগেলা তাহলে হয়ে পড়ি দুই গোটি সংখ্যা দুই সংখ্যার গ সু লু চৌদ দুইশ হয়ে যদি বিভাজ্য নহে তাহলে হব না আমি হরি প্রথমে দুইশ চারি হরণ চৌদ হরণ চৌদ দেখ দুশ চারি চৌদ চৌদ কে চৌদ ছৌষি চৌদ চৌদ চৌ ছ আঠ তাহলে চৌদ ভাগ ভাগ তহলে পিলা মানে বিভাজ্য হ'ল নাই ত'লে অত্য বহুতৰ আমি লেখিবা দুই সংখ্যাৰ দুইটি সংখ্যাৰ গু চৌদ অ লু দুইশাৰি হৈপাৰিব পাৰিব নহয় ଇଏ ହେଲା ସର୍ବଦା ମନେ ରଖ ଗ ସାଗୁ ଦ୍ଵାରା ଲାଗୁ ସବୁବେଳେ ବିଭାଜ୍ୟ ପିଲାମାନେ ଗ ସାଗୁ ଦ୍ଵାରା ଲାଗୁ ସର୍ବଦା ବିଭାଜ୍ୟ ହେବ ଯଦି ବିଭାଜ୍ୟ ନହେଲା ତାହେଲେ ସେ ଉତ୍ତର ଠିକ ହିଁ ନୁହଁ ଚାରି ନମ୍ବର ଗଲା ଯିବା ଆମେ କୋଶ୍ଚିନ୍ ନମ୍ବର ପାଞ୍ଚକୁ କୋଶ୍ଚିନ୍ ନମ୍ବର ପାଞ୍ଚ ଦେଖ କୋଶ୍ଚିନ୍ ନମ୍ବର ପାଞ୍ଚ କ'ଣ ଦେଇଛି ଗୋଟେ ବିଦ୍ୟାଳୟର ବଡ଼ କୋଶ୍ଚିନ୍ଟି ଦେଇଛି ଗୋଟିଏ ବିଦ୍ୟାଳୟର ଷଷ୍ଠ ଶ୍ରେଣୀର ଦୁଇଟି ବିଭାଗ ଅଛି ଯେଉଁ ସେକ୍ସନ ଏ ସେକ୍ସନ୍ ବି ସେକ୍ସନ এ সেকশন ছাত্র ছাত্রী প্রতি বত্রিশ দিন ব্যবধানে প্রতিযোগিতা আয়োজন করতে ও বিভাগ ছাত্র ছাত্রী মানে ছত্রিশ দিন ব্যবধানে আয়োজন করতে দুইটি বিভাগ বর্ষ আর প্রথম দিন প্রতিযোগিতা আরম্ভ করতে এটা খুদাত্ম দিন সংখ্যা নির্ণয় কর যেত দিন পরে উভয় বিভাগ প্রতিযোগিতা একা দিন আর অর্থ আমি এমনিতে দিন যেমি সমস্তে একা সেই দিন আর দুইটা সেকশন এ সেকশন বি সেকশন এ সেকশন বত্রিশ দিন ব্যবধান পরে গোটে গিয়ে প্রতিযোগিতা করতে বি সেকশন ছতিশ দিন ব্যবধানে তাহলে আমি এমিটি গোটে উত্তর কাড়ি সমস্তে একাথে সেই দিনের আহলে পিলা মানে আমি লিখব কোশ্চিন নম্বর ষষ্ঠ শ্রেণী পিলা মানে আমি লিখবা এ বিভাগের ছাত্র ছাত্রী এ বিভাগর ছাত্র ছাত্রী ছাত্র

ତାହେଲେ ନଅ ଅଷ୍ଟା ବାସ୍ତୋରି ଦୁଇଗୁଣେ ଶହେ ଚଉରାଳିଶ ଦୁଇଗୁଣେ ଦୁଇଶହ ଅଠାଅଶୀ ଦୁଇଶହ ଅଠାଅଶୀ ତାହେଲେ ପିଲାମାନେ ବତିଶ ଆଉ ଛତିଶର ଲସ୍ ହେଲା କେତେ ଦୁଇଶହ ଅଠାଅଶୀ ତାହେଲେ ଆମେ କ'ଣ କରିବା ନା ଅତ୍ୟ ବହୁତ ଦୁଇଶହ ଅଠାଅଶୀ ଦିନ ପରେ ଉଭୟ ବିଭାଗର ପ୍ରତିଯୋଗିତା ଏକା ଦିନରେ ଆରମ୍ଭ ହେବ ଏକା ଦିନରେ ଆରମ୍ଭ ହେବ ଅର୍ଥ ଆମେ ଲସ୍ ଆଗକୁ କାଢ଼ିଦେଲେ ବତିଶ ଛତିଶର ଉତ୍ତର ବାହାରିଲା ଦୁଇଶହ ଅଠାଅଶୀ ତାହେଲେ ଦୁଇଶହ ଅଠାଅଶୀ ପରେ ବ୍ୟବଧାନ ପରେ ଏ ସେକ୍ସନ ପିଲା ଆଉ ବି ସେକ୍ସନ ପିଲା ଏକାଥରକେ ପ୍ରତିଯୋଗିତା ଆରମ୍ଭ କରିବେ ତାଙ୍କର ବାହାରୁଥିଲା ବତିଶ ଦିନରେ ଏ ସେକ୍ସନ ବି ସେକ୍ସନ ବାହାରୁଥିଲା ଛତିଶ ଦିନରେ କିନ୍ତୁ ଆମେ ଏମିତି ଗୋଟିଏ ଦିନ କାଢ଼ିଲେ ଯେମିତି ଉଭୟ ପିଲା ଏକାଥରେ ସେଇଦିନ ପ୍ରତିଯୋଗିତା ଆରମ୍ଭ କରିପାରିବେ ବତିଶ ଛତିଶର ଲାଗୁ ଆମେ ନେଇଗଲେ ତାପରେ ଯିବା ପିଲାମାନେ ତମର ଅନ୍ତିମ କୋଶ୍ଚିନ୍ ଦେଖ ଶେଷ କୋଶ୍ଚିନ୍ ଦେଖ ହଜାର ଦଶ ହଜାର ନିକଟତମ ଦୁଇ ସଂଖ୍ୟା ନିର୍ଣ୍ଣୟ କରିବା ଯାହା ଦୁଇ ତିନି ଚାରି ପାଞ୍ଚ ଛଅ ସାତ ଦ୍ଵାରା ସମ୍ପୂର୍ଣ୍ଣ ରୂପେ ବିଭାଜ୍ୟ ହେବ ଦେଖ ପିଲାମାନେ ଆଗ ଗୋଟେ

কেমি জনলে না যা বইথব ভাগশ প্রথমে গোটে ফেডি দেলে বাহার ভাজ করু ভাগস ফেড়ি কি যা বড় তাকে মিশাই দেব তেমন দিয়েছি দশ হাজার নিকটতম দুই সংখ্যা যা দুই তিন চার পাঁচ ছাত দ্বারা বিভাজ্য হব দুই তিন চার পাঁচ ছাত দ্বারা বিভাজ্য হওয়ার অর্থ দুই তিন চারি পাঁচ ছাত তাহলে দুই কে দুই তিন তিন ওলাইলা দুই দু চারি পাঁচ পাঁচ ওল্লা দুই তির ছ সাত ওল্লা পুঁ তিন যাব এক এক ওলেলা তিন কে তিন দুই কি দুই ওলাইলা পাঁচ পাঁচ ওন কে তিন সাত সাত ওল্লা তাহলে লস আগু হতে লগু দুই তিন এটি গোটে দুই পাঁচ সাত তাহলে হল উত্তর কেতে না তিন দুণে ছুণে বার বার পঞ্চাশ ষাটিয়ে ষাট সত্ত চারশ সাতশো বয়াশ চারিশো কোড়ি চারশো কোড়ি তাহলে পিলা দশ হাজার কু আমি হরিবা আমি দশ হাজার কু না হরিবা দশ হাজার কু চার কোড়িয়ে হরিবা চারিশ কোড়িয়ে হরিবা চারশ কোড়িয়ে দুগুণে এলাকা শূন্য এলাকা এলা এক পূন চারশ কোড়ি তে কি শূন্য এলাকা শূন্য তিন দু ছ বার বারশ ষাটে শূন্য এলাকা দশ রাজ চারি তাহলে আউ রা কে এটি পাঁচ এটি বইটা পিলা মানে দেখ এটি এক বই লা গোটে দশ রু এক ফেড়ি নি তিন রু এক ফেড়ি মিশাইি দুই এটি সেমি করা কত বইলা না তিনশো চালশ তাহলে দশ হাজার ডাইরে তিনশো চালশ ফেড়া হব দশ হাজার মাইনস তিনশো তাহলে উত্তর হল কে না ন এই সংখ্যাটি সম্পূর্ণ রূপে চারশো কোড়ি দ্বারা বিভাজ্য অর্থ দুই তিন চার পাঁচ ছাত দার বিভাজ্য আটে চারশো কোড়ি রুতিশ চালশ ফেড়া না অশি তাহলে দশ আমি অশি মিশাই দবা। দশ হাজার এ সংখ্যাটি মধ্য দুই তিন চার পাঁচ ছাত দ্বারা বিভাজ্য তাহলে পিলা মানে উত্তর যা আমি ভাগশেষ যা বাহির फेडिदे डाए गे बाजक फेडिकि मिसैदेले गटे बाहिले नहजार छ गोटे उत्तर आ दस हजार असी त मितीय उत्तर तले पिला माने तम्रो दुईटी संख्या बाहल दस हजार निकटतम दुई संख्या पर्वती संख्या पूर्व संख्या जहाँ सम्पूर्ण रूपे दुई तिन चार पाँच छ संपूर्ण रूपे विभाज्य ता संपूर्ण रूप त अभ्यास कर्ज टु पोइन्ट फाइभ सरि আমি আসন্সে জিবা কো না জ্যামির মৌলিক ধারণা তোমার অসন্কাল যা জামিটির মৌলিক ধারণা ছোট ছোট অনুশান অসিক অনসেপ্ট রহব আসালি আমি পড়া সবু যা পিলা মানে যদি আজর ক্লাসে কে তোমাকে কিছু ডাউট থাকে তুমি তো কমেন্ট সেকশন পচারি যদি ডাউট নাই ক্লাস সম্পূর্ণ রূপে বুঝিছ আর ক্লাসটি ভালো ତାହେଲେ ଭିଡ଼ିଓଟିକୁ ଲାଇକ୍ କର ସେୟାର୍ କର ସବସ୍କ୍ରାଇବ୍ କର ଏବଂ ଡାହାଣପଟ କ'ଣ ଥିବା ବେଲ୍ ଆଇକନ୍ ପ୍ରେସ୍ କରି ଅଲ୍ ଆଇକନ୍ କ୍ଲିକ୍ କରିଦିଅ ଯାହାଫଳରେ କି ପ୍ରତ୍ୟେକ ଗୋଟେ ନୋଟିଫିକେସନ୍ ଆପଣମାନଙ୍କ ପାଖରେ ସିଧାସଳଖ ପହଞ୍ଚି ପାରିବ ତେଣୁ ପିଲାମାନେ ଆଜି ପାଇଁ ଏତିକି ବିଦାୟ ଦିଅନ୍ତୁ ନମସ୍ତେ ଭଲରେ ଥାନ୍ତୁ ସମସ୍ତେ ଜୟ ଜଗନ୍ନାଥ